내 작은 마음은 적들만 가득해 내 신심은 너부터 가둘게 욕심이란 보시면 너도 안성해 눈은 날 이용해 난 적을 인용해 니가 넌 다 골라해 어차피 너 말해줘도 몰라 이거 하는데 뭐 하나만 걸래 이제 다 끝내고 집갈래 엄마 이거 문 앞에다 걸어둘게 걱정하지 말 전화도 걸어줄게 솔직히 난 이거 중실지 하지만 돌아오는 건 중지 뿐인 걸 인지 못하는 현실 속에 착시였지 아마 너한테 한 거 다 가시 그리고 이제 좀 거짓냔다 없었으면 좋겠지 대체적으로 깨지 수만 계속 너로 갔을 때 없이 늘어가는 놈들 저리가 계속 둘러봐도 정답은 없어 장식주 났어 내는 집에 두고 왔어 그 사이 이민원 떠났어 계절이 내게라면 없는 계절 택하기 여긴 공기가 너무 맥해 옛날 내 모습 딱히 예전 우리 가족 살고 있던 어느 시골 주택 가끔 그립네 부모님께 감사해 이젠 내가 더 잘해줄게 이젠 걱정하지마 다 나한테 맡겨